నమస్కారం స్నేహితులారా. అరకులోయ ఆంధ్రప్రదేశ్లోని అల్లూరి సీతారామరాజు జిల్లాలో ఉన్న ఒక పర్యాటక ప్రాంతము. ఇది విశాఖపట్నానికి 115 కిలోమీటర్ల దూరంలో ఉంది. తూర్పు కనుమలలో సముద్ర మట్టానికి 900 మీటర్ల ఎత్తున ఉన్న ఈ లోయ పసదంతో నిండి ప్రకృతి అందాలతో వెలుసులుతూ ఉంటుంది. దీన్ని ఆంధ్ర ఊటీ అని కూడా పిలుస్తూ ఉంటారు. ఇది కాఫీ తోటలకు, ప్రకృతి రమణీయతకు చాలా ప్రసిద్ధి చెందింది. ఈ అరకు లోయలో శీతాకాలంలో కనుక మనం వెళ్తే అక్కడ అవిసె పువ్వుల తోటలు, పొద్దుతిరుగుడు తోటలు రోడ్డుకి ఇరుపక్కల పచ్చని తివాచీ పరిచినట్టుగా అందంగా కనిపిస్తూ ఉంటాయి. అరకు వెళ్ళడానికి విశాఖపట్నం నుంచి బస్సు మరియు రైలు సౌకర్యం ఉంది. విశాఖపట్నం బస్ స్టాండ్ నుంచి అరకు వెళ్ళడానికి డైరెక్ట్ బస్సులు దొరుకుతాయి. అలాగే ఎస్కోట్ నుంచి కూడా బస్సులు దొరుకుతాయి. విశాఖపట్నం నుంచి జగదల్పూర్ వెళ్ళే కిరణూల్ ఎక్స్ప్రెస్ అరకులో ఆగుతుంది. మా వీడియోస్ కనుక మీకు నచ్చినట్టయితే ప్లీజ్ డూ లైక్, షేర్, సబ్స్క్రైబ్ టు అవర్ ఛానల్ ట్రిప్స్ విత్ త్రిపుర.